lâu đâu biết đâu bài mong khinh cọ vì sao đẹp bỏ đâu phải những việc cọ việc cọ cái trái nữa vì sao bây giờ ở chết nhưng chả không phải bờ là việc ở lấy cua thôi việc chết đâu phải những sao việc vỡ việc chui bỏนี่คือกลุ่มใจในบ่หยมแต่สำหรับเชียงเชียงกัดยัวกัดดังไงแต่สำหรับเบอร์มันจะตัวดังอันนี้บอกไปเคยไปเกาะยังกุมยัวกับบัตรเอชก้าใครไปทะเลกันเนี่ยทะเลนั้นจอบเลยนี่บางคนอยู่โอไมมาเพื่อนมั้งเคยมีเป็นเพลิงมาเนี่ยมีเพลิงมาปีเราเปิดได้เหรอได้ไรเพลิงเป็นตั้งปีเรียนทางเส้นเจ็ดตัวตะกอได้บันทึกบอกเกย์เธอว่าคนไหนอันนี้เบียเกาะบางคนเคยเนี่ยเบียเกาะตะกรองคลังในซาจะหาวิวมันจะหิ้งวิวอัดวิวละคันnàyนี่วิวแกงจะหาไม่ชี้ต่อไปยังเบียบรรดาเราไปเกาะคลังเนี่ยต่อไปยังเบียเข้าตะเจี๊ยแต่อยากเราไม่เบียเข้าตะเจี๊ยเบียเจี๊ยเบียจะหาแบบบ่ให้เนี่ยมือขึ้นสนามเกาะเราจะหาเลยเช่นตัวกาดอกเบียมือสันเบียไม่บางเบียนี่จะหาใช่เบียโคจะหาchứมือเบียตะเจี๊ยตะเลติ๊กอยากเราก่อนดอกเบียโคสันอันเราเราไปดอกของใบมันขึ้นเกาะเบียจะหาแบบบ่เราไปยังเบียตะเกาะเบียเกาะกระจายเนี่ยในซาไปยังอาจจะเจี๊ยยังจะคอมเปร่งเบิกตะลางเบียเอาเลยขบวนเราเบียตะเจี๊ยเราไปยังจะหาเบียอัดเวิร์ลจะหาเบียอัดเวิร์ลเบียช่วยบ่เบียช่วยจุ่มรุนเจี๊ยตะเจี๊ยเอากรุบเราไปเลี้ยงไปเกาะขนาดเราไปยังปลาอยู่ตัวไปโขยไปยังอัดไก่ชัวร์เลยเราจะหาเบียอัดเวิร์ลมุ้ยยังตัวกาดบ่โดจะหาชัวร์เบียเมื่อเราไปตกยุงเกาะติดอ่ะดอกไปยังวิซีเพลิงให้ก็เวียอัดตะเจาะดอกกรองเบอร์ไปเกาะนี่อ่ะก็จะได้เนี่ยอย่าหาเรียบเหมาะเวียอากาตะเจาะนั่งเวียอัดเมียนเพียบเจียหมาอัดเมียนเบอร์จอเจียมาดอกกรองมีจังดอกไปยังเวียอันนี้เวียปรังตะเจาะต้องอาจจะหาเวียอัดเบาะหมาดอกไปยังเวียเกาะตัวนะทำsâu trên giấy ta chùm đi hàng năng đi sai giờ tập rin đây là về nhá aka dân chua thôi mà nó về can dây đấy về dây tao về trâu stong đào mà này sẽ là bom phun này rin hàng này bờ pe nhom về khói sọp hay tốt nên sao tao nhom tập rin này tên ban chọc ó này để thì hốt nàyนี่คือกลุ่มใจในบ่หยมแต่สำหรับเชียงเชียงกัดยัวกัดดังไงแต่สำหรับเบอร์มันจะตัวดังอันนี้บไปเคยไปเกาะยังกุมยัวกับบัตรเอชก้าใครไปทะเลกันจะได้เนี่ยเคลียร์นั่งจอบเลยอันนี้เดราวทั้งเคลียร์อันนั้นกิตุกเอาเวลาเลี้ยคนไหนให้สำหรับบอมโอนได้ยังจังดังจังใจปีนั้นเบอร์วีระบาดเวอร์ตึงปีอันนั้นยังสตวงมือใส่เพลิงสินให้ยังมือเนี่ยยังวิเมียนซอเวเนี่ยซอวีซีประมาณพอเมียครับวีซีประเภทเพลิงกุยอันนี้วีซีประเภทเพลิงเพลิงรอดเจอเนี่ยเพลิงปีรอยไฟอันนี้ปีรอยดอบดอปีรอยแปดจังยังติงอยากจะหาเรื่องมั้งติงอยากโดยเคลียร์มันเนี่ยยังมือเลยมือวาดเป็นนึงมั้งติงอยากโดยเคลียร์มั้งยูโดมั้งอันนั้นสำหรับบางคนได้ยังเชื่อเฮาเชียงไงอ๋อลุยฉลาดให้อาการรีนเฟอร์นี้เวียตันเมียนตุลุมตุลีติสระเกลือจังเบอร์เมียบางคนเมียโกนี่กูตะรีนั่นหนึ่งละอ๋ออันนี้จุ่มเนียอันนี้โดยจุ่มเนียมาโตตัวโบงอัดโซเมียนฉลาดเนี่ยให้กอมโซใจเลยจุ่มเนียมาโตแล้วใจเลยเปลี่ยนใจฉลาดนะแล้วจังบาโรซีต่อไปอันนี้อัดโซเมียนจุ่มเนียโซเมียนเนี่ยใจใช่ใจอันนี้มุ้ยซีลุยงานอย่างเงี้ยchắc mà nhom không ri nên đây nhom về là vua ở bàn làng từ đòn pin cái hàu nhưng băng lôi rin tam online nhé tại giờ tên tàu ăn bột tuông bàn ăn bột tuông là bột con ai nhá mùi gò nhận mật bóng ôn nâu chít tia nè squall đấy nhá nó nhom thưa cắt anh ấy cắt xe phơi tránh nhom vừa về tao miền phơi màu cột quá tao miền phơi màu cột đôi giặc không này hái dương tao tình chả hàng này chứ miền này bị khôi chả hàng này tại ca nhom song sái cứ bị khôi chả hàng này bậc hàng này việt đáแต่ว่าจะหามุ้ยยืนกุมเตือนอาทองไซแต่จะหายืนเราแตกเพลิงสันยืนวัวแตกเพลิงสันจงยังกัดวัวแตกเพลิงเนี่ยบางคนอยู่โอไมมาวัวมั้งเคยมีเพลิงมาเนี่ยมีเพลิงมาปีรอยเพลิงนี่ก็อะไรเด้เพราะไอ้เพลิงเวลาเราโอจะหานั้นปีมร้อยดับเราดอลปีรอยแปดจังยังปนนี้ยังจับตกทาเวียเพลิงเวียกรุบไปยังอาหัดสองไซยังสองไซดาวโคจะหาอะไรยังnó nhưng vừa cá pì khai sai đại ấy có việc vừa cho hàng lênแต่นี่vừa cho hàng vì miền sai đại thì vì miền phơi một cục này chơi bị khôi cho hàng bờ sạp khăn đấy vừa này nạp tới vừa vù rồi này khăn đấy là khôi khăn đấy thợ đôm đồng này hao tinh nói để đã toàn cả việt tư ta cọ khăn phôi mà phi việt tư cu cho hàng lâu mình đấy đã
đã chả hào ôi bị chập ăn lên thì khọ bao tu chào phải nháp đã lộ với nhỉ cho mình chơi phơi chẳng đã chả hào ôi sao lên thì khọ lâu chả hào linh tinh mà tại vì lấy vì đôi khi lấy khóc này này không anh ấy vì chỉ lo pi mà rồi đáp là hồi đó pi rồi bẹt anh ấy vì chỉ lo nắng mà rồi đáp lang tao của việc vẫn hay vì lơ pi rồi bẹt vì chạy nhá tại pi rồi phay pi rồi sai của việc nào tụi này hai bạn ấy pi rồi phay đó pi rồi sai vì chỉ lo nắng chẳng những ai đã bàn được nè hay tình màu này việc miền đôi khi tại vì là o chiều hoặc là sai vì cả chứ vì thông chiều vì sai khang này cao khang này vì được ra hay mũi tiết nhưng vẫn được chạy bằng một nên chơi không nè vì khi đã sinh nhà vì vườn một hàng này hái vì tranh chia chiếc son một chứ vì đã lê vì đã sinh nhà nhé nhưng vẫn định mưa được anh ấy đôi khi nè tay bởi cho nghe thà bà sinh nhà pru như về tập lọp tụi nó có dương đã bán này tay dương trâu tập lọp về mà hàng chạy với nhá dương đã mơ tam sinh nhà pru nhưng đầm bay ở việc son việc bơ tranh bơ trôi đấy anh ấy dương trâu vẫn định mưa chẳng về những này anh ấy nhung sạp nhung này nó prap nè để cho tinh đồ hôm nay làm nè chơi bây giờ làm nè rin thấy sum tôของខ្ញុំអត់បានប្រាប់ទេហើយក៏ការងារនេះបើអ្នករីនវិញគេរីនអស់រាប់រយគេឃើញយើងបង្ហាញវីដេអូទេខឹងតែបើជនជាតិគេភាគច្រើនគេចេញវីដេអូច្រើនបើយើង search មើល YouTube យើងដាក់អក្សរខ្មែរអត់ចេញទេបើយើង search ជាអក្សរខ្មែរចូលក្នុង Google Translate ហើយយើង copy អក្សរអង់គ្លេសមកសបោអ្នកបង្ហាញដោយសារខ្មែរយើងអត់ទាន់ទូលំទូលាយយើងអាចនិយាយអញ្ចឹងហើយមួយទៀតនេះលើកច្រែងហើយឥឡូវក៏ច្រែងអស់តកហើយបងប្អូនឃើញមុនតកច្រើនមែនឥឡូវអស់តកហើយដាក់ចាហាលដើម្បីការងារខ្លួនឯងយើងការងារពលឺណាប្រទឿនណាតែបើការងារភ្ញៀវនេះតែទុកដល់ព្រឹកឲ្យវាលេតកខ្លួនឯងតែការងារខ្លួនឯងយើងប្រញាប់លក់ព្រឹកអញ្ចឹងត្រូវដាក់ចាហាលដាក់ចាហាលអញ្ចឹងវាត្រូវចាហាលហើយអញ្ចឹងវាធ្លាក់តកមកបងប្អូននេះចាហាលតកធ្លាក់មកក៏យកមកទុកដាក់ផ្លាស្ទែកអញ្ចឹងយើងប្រញាប់បានដូរចាហាលដោយសារបើយើងដាក់តកហ្នឹងវាទៅគូតចាហាលហើយក៏យើងអត់បានត្រូវអត់បានមើលព្រឹត្តមើលកញ្ឆែងវាអញ្ចឹងយើងត្រូវធ្វើអញ្ចឹងបើទូចោលអញ្ចឹងមកឲ្យបើកចាហាលទៅឲ្យវាធ្លាក់តកមកអស់ឥឡូវចាប់ដើមរៀបចំចូលហើយម៉ោងដូចជាជិត10ដែរជិត10ជប់ហើយ9ជាងឥឡូវចាហាលយើងតហើយបងប្អូនហើយសញ្ញាក៏យើងដាក់ដូចគ្នាដែរអានេះគឺវាធាក់ខ្យល់ចូលវាបឺតពីខាងនេះវាចូលហើយវាជះខ្យល់ចំហាយភាយគីនមកអានេះក៏យ៉ាងនេះសញ្ញាវាដូចគ្នាជាតហើយនេះសញ្ញានេះអានេះយើងត្រូវអាចត្រឡប់ចេះដូចគ្នាតែមួយទៀតបើវាចាហាលនេះវាដាក់សញ្ញានេះវាចូលមកនេះក៏យើងអាចដាក់បានដែរតែយើងត្រឡប់ចាហាលមកនេះសំខាន់គោលដៅសំខាន់គឺយើងដឹងតង់វាថាចាហាលហ្នឹងគឺវាគូបឺតចូលគឺឬបឺតចេញគឺអញ្ចឹងឯងអាហ្នឹងគោលដៅសំខាន់តែយើងត្រូវតហើយមួយទៀតខ្សែភ្លើងអានេះវាមានក្រហមខ្មៅបើយើងភ្លើងអាគុយគេថាបោកដោះតែសម្រាប់ភ្លើងនេះវាដាក់ក្រហមខ្មៅមែនតែវាមិនប្រភេទជាភ្លើងអាគុយភ្លើងDC ទេគឺប្រភេទភ្លើងនេះភ្លើង AC ភ្លើងសម្រាប់បងប្អូនទិញមកចាហាលនេះវាខ្សែភ្លើងខុសគ្នាអញ្ចឹងវាមានពណ៌ខ្មៅក្រហមអញ្ចឹងវាមានអញ្ចឹងសម្រាប់ភ្លើង AC វាអត់ប្រកាន់ទេបើសម្រាប់ភ្លើង DC ភ្លើងអាគុយវាប្រកាន់សម្រាប់ភ្លើងរឹតវាអត់ប្រកាន់ពូលទេអញ្ចឹងយើងចង់តមិនឆ្លាស់មិនក៏បានដែរក៏វាវិលចាហាលធម្មតាអានេះសម្រាប់ភ្លើង AC ភ្លើង DC វាប្រកាន់ហើយប៉ុណ្ណេះហើយយើងខ្ញុំចាប់ចូលវិញឥឡូវទូតកកទ្វារ2អញ្ចឹងហើយចាហាលវិលទាំងសងខាងវិញដល់ពេលអញ្ចឹងវាអត់កកច្រែងក្នុងទៀតទេអានេះវាបឺតចូលចាហាលនេះវាបឺតចូលហើយវាបញ្ចេញមកខាងនេះចេញខាងក្នុងដើម្បីឲ្យវាខ្យល់រត់ចេញចូលហ្នឹងដើម្បីឲ្យវាត្រជាក់ទាំងអស់ដល់ពេលវាហាលអត់ដើរវាស្ទះកញ្ច្រែងវាអត់មានខ្យល់ធាក់អត់មានខ្យល់បឺតទៅចំបុកកញ្ច្រែងឲ្យវាចេញចំហាយមកខាងក្នុងអញ្ចឹងឲ្យមានដង្ហើមរត់ឥឡូវហើយដូរហើយស៊ីលុយហ្នឹងអានេះបោះខ្លួនឯងនេះរបស់ភ្ញៀវយើងស៊ីលុយបានហើយនេះអាចរួចបាយល្ងាចហើយតែអានេះបោះខ្លួនឯងមានអី7ហើយឥឡូវម៉ោងចូល10ហើយបើបោះភ្ញៀវយើងទុកសិនដើម្បីអូកាឡាយកលុយខ្លះតែបោះខ្លួនឯងមានអី7ហើយនេះយប់ហើយបាយសុខសប្បាយដល់គ្នាបើបងប្អូនមានកូនគូទៅរៀនជំនាញនេះដោយសារជំនាញនេះអត់ទៅសបោទេនិយាយមែនដល់ពេលអត់ទៅសបោទៅមានទលំទលាអ្នកចែកម្លេចទេតែវីដេអូខ្ញុំចែកទូយើងនេះធ្វើតេស្តមកយប់ហើយឃ
ឃើញថាចាហាលវាវិលល្អហើយយើងពិនិត្យមើលនឹងទូរស័ព្ទចេះមើលឃើញពិនិត្យក្នុងភ្នែកមកឃើញកញ្ច្រែងក្នុងនោះក៏វាអត់កដែរ ហើយតិចយើងស្ទាយវ៉ាន់ទាំងអស់ទៅវាតិចដល់ក្រោមនេះបងប្អូនឃើញរឿងព្រើតិចវាចាហាលវាបើកខ្យល់បានល្អហើយវាចំហាយវាចេញពីក្នុងនេះចំហាយមកវាជះមករត់ខ្យល់រត់ល្អអត់កកទេខាងនេះក៏យ៉ាងនេះបងប្អូនពិនិត្យមើលមែនទេឃើញកញ្ច្រែងវាក្នុងវាចាហាលវាដើរល្អវាអត់កកកញ្ច្រែងដល់ពេលអញ្ចឹងវាធ្វើឲ្យវ៉ាន់យើងតិចគ្រប់ជាន់ទៅវាជាន់ក្រោមមកជាន់លើអានេះយើងបើកភ្លើងមកល្មមផងបើយើងបើកខ្លាំងទេតែនេះខូចអត់ដែរតែភ្លើងនេះយើងបើកកម្រិតប៉ុណ្ណឹងតែយើងបើកខ្លាំងយ៉ាងនេះក៏វាតិចជាងនឹងដែរឥឡូវយើងថាការងារជួសជុលយើងនេះជោគជ័យហើយ